ఏసయ్యా ఏసయ్యా మొడుకోనానయ్యా ఏసయ్యో ఏసయ్యో దండాకో అందరికి ఏసు దేవుటి బెదిరితే వందనాకు నేంటే దేవుటి వాగ్దానం యెహోవా ನೀನಿನಿ ನಮ್ಮು ಕೊಟ್ಟೋರಿನಿ ನಿಮ್ಮ ವಿಡಿಸಿವಾಟನೋನಿನಿ ಅಯ್ಯೋ అందుకే నీ పెదెర్తిని తెలుతోరు నీనిని నమ్ముకుంటోరు. కీర్తనల గ్రంథము 9వ అధ్యాయము 10వ వచనము. ప్రార్థన. తండ్రి నీకు వందనకయ్యా ఇద్దో ప్రభువా, మరి నేను నమ్ముతా నీ పిల్లని నేడు జ్ఞాపకం తుంకున్ నేను నమ్మి నీ పొర్రే ఓరు ఆశవాటి మినోరు గనుక ఓరు నమ్త ప్రతి విశ్వాసతిని కూడా జరిగిసా ఓరు బాతత్కు తలపనోరు నమ్మి దానిని ఊరికి ஒரு కుటుంబకిని ஒரு పిల్లని దీవిసి ఆశీర్వదిసి ನಿಮ್ಮ మున్నెడికి నడిపిసా నీ పెదెరి తిడపో నీ పిల్ల దీవించబడటానికి సాయం పొందించరు. నీ పెదెరితిని మహిమపరచని కుటుంబంగా నిలవాటించరు. ఈ మాట అంతా యేసయ్య పెదెరితే తలపొరమినం తండ్రి. ఆమేన్.